ครับ ดินแดนล้านนาในโบราณนั้นนะครับ มันกว้างใหญ่ไพศาลเนาะครับ นับตั้งแต่นะครับ สุโขทัยนะครับ ไปจ๋นปู๊นนะครับ ไปเถิงสิบสองปันนาเมืองจีนปู๊นนะครับ อันเนี้ยมันเป๋นดินแดนล้านนาเก่านะครับ แถมยังมีเผ่าพันธุ์ตี้อาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่นนะครับ ไตยวนนะฮะ ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หันก่อ มีอยู่สี่ห้าเผ่าพันธุ์นะครับ ตี้ใจ๊ภาษาเขียนเดียวกั๋นนะครับ แต่สำเนียงมันอาจจะเพี้ยนๆ แตกต่างกั๋นไปนิดๆ หน่อยๆ นะครับ มันก็ฟังกั๋นฮู้เรื่องอยู่นะครับ ก็มันก็นั่นไป แต่ภาษาเขียนนั้นมันก็เขียนเหมือนกั๋นนะครับ เอาอักษรเดียวกั๋นนะครับ อักขระล้านนาเนี่ยมาเขียนนะครับ แต่ก็ยังว่ามันก็ผันเสียงกั๋นออกไปคนละแบบนะครับ แต่ก๋านเขียนนั่นน่ะ มันก็อย่างว่านะครับ ก๋านมันไปหาสู่กั๋นยากนะครับ ในโบราณนะครับ มันก็เขียนกั๋นไปหลายๆ แบบนะครับ มันก็เวลามาเถิงปัจจุบันแล้วนะครับ ปัจจุบันแล้วมันอย่างว่ามันถ่ายทอดมาหลายเจ้นแล้วนะครับ มันหลายเจ้นแล้วมันก็อย่างว่ามันก็เพี้ยนไป หรือเปิ้นถ่ายทอดต๋ามสายพันธุ์มา มันก็ปรากฏอยู่ตังหางป๋ายแถวแล้วนะครับ บ่าเดี่ยวนี้นะครับ มันก็จะไปว่าคนนั้นเขียนผิดเขียนถูก มันก็บ่ได้นะครับ มันบ่ได้นะ เฮาจะไปว่ากั๋นนะครับ เฮาก็ว่ากั๋นไปเลย ต๋ามวิเคราะห์ไปต๋ามหลักก๋านของภาษาล้านนาเลยนะครับ อย่างเช่นวันนี้นะครับ เฮาจะเอามาวิเคราะห์นะครับ กำว่านะฮะ เฮาได้เกยได้ยินนะครับ อันโบราณนะเปิ้นว่านะ พโยจนะนะครับ หรืออันภาษาไทยนะเปิ้นฮ้องว่าประโยชน์นะครับ ประโยชน์นะครับ ประโยชน์ในภาษาไทยนะ อันกำเมืองอะเปิ้นว่าพโยจนะ หรือประโยจนะนะครับ เฮาจะเขียนอย่างใดนะครับ เฮาก็เขียนอย่างใดนะครับ ทีนี้เฮาว่าเฮาพโยจนะนะครับ เฮามาเขียนเนาะครับ เฮามาเขียนเลยนะครับ เอาเริ่มเลยนะครับ ตั๋วปะนะครับ เฮามาเริ่มเลยนะครับ ตั๋วปะป้อมนะครับ หันก่อ ปะป้อมใส่ละโฮงนะครับ ปะป้อมนะครับ ปะป้อมใส่ละโฮงนะครับ ปะป้อมใส่ละโฮงนะครับ หันก่อ ปะป้อมใส่ละโฮง ตั๋วปะ เมื่อใส่ละโฮงแล้ว ต๋ามกฎแห่งภาษาล้านนาแล้ว เปิ้นหื้ออ่านเป๋นตั๋วถัดไปก็คือปะผะนะครับ ปะผะ ปะผะมะนะครับ ปะผะนะฮะ ปะ ตั๋วปะนี่เป๋นตั๋วตี้นึ่งนะครับ ผะเป๋นตั๋วตี้สองนะครับ เมื่อตั๋วตี้นึ่งใส่ละโฮงนะครับ หื้ออ่านเป๋นตั๋วตี้สองนะ คือตั๋วผะนะครับ อ่านว่าผะนะครับ ปะนะฮะ ปะ ผะนะครับ เอานะ ฮู้แล้วเนี่ย ตั๋วประนั่นน่ะ ถ้าภาษาไทย ถ้าเสียงไทยมันก็ว่าประนั่นนะครับ อันนี้ผะนะครับ ภาษาเมืองมันต้องอ่านว่าผะ ผะโยนะครับ ผะโย ผะโย โย ไม้โก๋นะครับ สระโอนะครับ โยนี่บ่ยากนะครับ โยเนี่ยฮะ อันนี้ตั๋วยะนะครับ ออกเสียงยอนะครับ โยนะครับ ยอยักษ์ล้านนา แบบล้านนา โยนะครับ โยจะนะนะครับ พโยจะนะนะครับ ตั๋วจะนะครับ เนี่ย อันนี้ก็ตั๋วจะแล้วนะ หันก่อ จะนะครับ ตั๋วจอของภาษาล้านนานั้นมันมีสองตั๋วนะครับ มันมีตั๋วจะกับตั๋วจะนะครับ อักษรสูงและอักษรต่ำนะครับ ตั๋วนี้เป๋นอักษรต่ำนะครับ ออกเสียงว่าจะนะครับ เสียงตรีนะครับ เสียงตรีจะนะครับ ตั๋วจะเป๋นอักษรต่ำนะครับ ออกเสียงจัตวานะครับ จะนะครับ จะ จะนะครับ จะนะครับ พโยจะ นะนะครับ นะ เต็มตั๋วนะครับ นะ หันก่อ นะก็ออกเสียงของเปิ้นนะครับ นะก็ออกเสียงตวยเปิ้นนะครับ หันก่อ ออกเสียงตวยเปิ้นนะ เพราะฉะนั้น ถ้าเขียนบาลีเปิ้นก็เขียนแยกกั๋นอย่างอี้นะครับ มันเป๋นภาษาจาวบ้านแล้วเปิ้นมักจะเอาไปซ้อนกั๋นนะครับ มันใก้ๆ กั๋นนะ เพราะว่าเวลา หันก่อ เวลามันเขียนแล้วมันจะล้นบรรทัดนะครับ มันจะล้นบรรทัด มัน พื้นตี้ก๋านเขียนนะมันมีน้อยนะครับ ใบลานพับสานะครับ เปิ้นก็จะใส่ไอ้ไม้กะไปหื้อผ่อหน่อยนะครับ บางทีมันก็ซ้อนอย่างอี้ มันก็จะอ่านไปอื่นได้นะครับ เผลอๆ จวดเจียดไปนะครับ ใส่ไม้กะอย่างอี้ก็เลยอ่านว่า พะโย จะ แล้วก็นะนะครับ บ่ต้องมี โบราณแล้วเปิ้นจะใส่ไม้สองน้อยก็บ่มีนะครับ บ่มีก็ใส่ก็ได้ บ่ใส่ก็ได้นะครับ ต๋ามโบราณนะครับ ก็แล้วแต่ชอบนะครับ จะใส่หรือบ่ใส่ก็เหมือนกั๋นนะครับ เนี่ย หันก่อ อย่างเงี้ยนะ ไม้สองน้อยนะครับ หันก่อ จะนะนะครับ หันก่อ ท่านจะใส่ก็ได้ บ่ใส่ก็ได้นะครับ บ่ใส่ก็ได้นะครับ สุดแล้วแต่ชอบนะครับ สุดแล้วแต่ชอบนะครับ บ่ใส่นะครับ อันนี้ก็คือเฮาเอาหื้อมันแน่นอนเลย ก็เอาแบบปัจจุบันแล้วก็ใส่ไปเลย หันก่อ หันก่อ ก็คืออย่างอี้นะครับ พะโย จะนะนะครับ มันหมายถึงซ้อนนะครับ แต่โบราณเปิ้นจะใส่ก็ได้ บ่ใส่ก็ได้นะครับ ไม้สองน้อยเนี่ยนะครับ พะโย จะนะ นะ อันนี้มันเป๋นบ่าเดี่ยวแล้ว เฮาก็ใส่ไปเหียนะครับ โอเค ก็เอาอันตั๋วตี้สองนะครับ ตั๋วตี้สอง มันอ่านว่า ปะโย จะนะนะครับ ปะนะครับ ตั๋วปะก็คือปะป้อมนี่แหละครับ หันก่อ เฮาบ่ต้องใส่ละโฮงแล้ว มันอ่านปะนะครับ หันก่อ ปะนะครับ ปะนะครับ โยนะครับ ปะโย ปะโย โยนะครับ อันนี้ก็โยนะครับ หันก่อ โยนะครับ จะนะนะครับ ปะโย อ้าว โทษ โทษที ไม้โกบาลี เปิ้นบ่ใจ้อย่างอี้นะ เฮาเขียนเป๋นบาลีเลยครับ พะโย เฮาเขียนเป๋นบาลีไปเลยนะครับ พะโยนะครับ พะโยนะครับ พะโย ไม้โกบาลีนะ โทษที โทษทีนะ เฮาเขียนคล้ายๆ บาลีไปเลยนะครับ ปะโย ปะโย จะนะครับ ตั๋วจะ ตั๋วนะนะครับ หันก่อ เฮาเขียนเป๋นแบบบาลีเลยนะครับ หันก่อ เขียนแบบบาลีนะครับ จะ ปะโย จะนะ หันก่อ ปะโย จะนะ หันก่อ เขียนเป๋นตั๋ว เป๋นตั๋วแบบบาลีนะครับ ก็เขียนได้อยู่หลายแบบอยู่นะครับ บางทีอันแบบแรกนี่จะใส่ไม้ซัด ไอ้ไม้สองน้อยก็ใส่ บ่ใส่ก็ได้นะครับ อันนี้ก็อาจจะเป๋น ถ้าเฮาเขียนปนๆ กั๋นก็ไม้โกธรรมดาก็ได้นะครับ ปะโยเนี่ยก็แล้วแต่จะชอบนะครับ ปะโย จะนะนะครับ อันนี้พะโย จะนะนะครับ ทีนี้เฮามาอู้เถิงก๋านปริวรรตภาษาล้านนานะครับ พอเฮาเขียนอย่างอี้นะ มันอย่างว่านะ เฮาไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวย เปิ้นอ่านบ่ออกครับ เปิ้นอ่านบ่ออก เพราะฉะนั้นเฮาจะต้องเอาภาษาอื่นๆ นะครับ มาปรับเทียบนะครับ หื้อเป๋นอักษรล้านนาเนี่ย ก็คือปริวรรตนั่นนะครับ เฮาจะต้องปริวรรตนะครับ เอาภาษาอื่นๆ มาปริวรรต ภาษาตี้ใก้เคียงภาษาไทย ภาษาล้านนาตี้สุดก็คือภาษาไทยนะครับ หรือภาษาไตนั่นนะครับ เปิ้นมาจากตี้เดียวกั๋นนะครับ มาจากป้อขุนรามคำแหงตี้เดียวกั๋นนั่นแหละ ก็อโยธยาเปิ้นก็เอาอักษรของป้อขุนรามคำแหงนะไปดัดแป๋งหื้อเป๋นอักษรไทยนะครับ ก็ใส่ไม้เอก ไม้โท ไม้ตรี ไม้จัตวานะครับ มันก็กะ กะ ก้า ก๊ะ ก๋านะครับ อันภาษาล้านนานั่นเปิ้นก็เอามาเป๋นอักษรล้านนาอย่างเอี้ยนะครับ เป๋นอักษรล้านนาอย่างเอี้ย เปิ้นใส่ไม้เหยาะ ไม้ซัดนะครับ กะ กะ ก้า ก๊า ก๋า ก๋า หกเสียงนะครับ อันภาษาไทยนั้นมันมีห้าเสียงนะครับ มันก็อย่างว่า เวลาท่านจะเอามาเขียนห้าเสียงนะ มาเขียนหกเสียงเนี่ย ท่านก็จะต้องปริวรรตนะครับ มันถึงจะได้สมบูรณ์แบบนะครับ อันในแบบของผมนั้นนะ ไอ้เสียงกำอู้เนี่ย ผมจะใจ๊จุดประดับไว้ในเสียงโทพิเศษนะครับ ใส่จุด นอกนั้นก็เอาเขียนไปได้ต๋ามนั้นเลยนะครับ อันวัดพระสิงห์เจียงใหม่นั่นน่ะ เปิ้นฮ้องว่าเสียงตรีเพี้ยนนะครับ เปิ้นจะใจ๊ตั๋วเอียงนะครับ มันก็แตกต่างกั๋นไปหน้อย แต่ฮ้องแตกต่างกั๋นนะฮะ แต่มันตั๋วเดียวกั๋นนะครับ ทีนี้เฮามาอู้เลยนะ ก๋านปริวรรตแบบนี้ ก๋านปริวรรตนั้นน่ะ ผมได้ใจ๊หลักก๋านของข้อตกลงของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านปริวรรตภาษานั้นน่ะมีอยู่ สามระดับนะครับ ก็คือระดับตี้นึ่งนะครับ ใจ๊เอาไปเขียนในหลักศิลาจารึกนะ เอกสารสำคัญๆ ในโบราณนะ เปิ้นจะเอาเทียบมาทุกไม้ทุกอักษรนะครับ อันนั้นคือเปิ้นจะเอาไว้เขียนเอกสารสำคัญหลักศิลาจารึกเต้านั้นนะครับ เฮาบ่ยุ่งละครับ เฮาบ่ยุ่งแล้วนะครับ อันเฮามาอู้เถิงแบบตี้สองเลยนะครับ อันตี้เฮาจะเขียนวันนี้นะครับ แบบตี้สองนั้นน่ะ ก็คือเอาอักษรไทยมาปรับเทียบนะครับ หื้อเป๋นอักษรล้านนานะครับ แล้วประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ บางครั้งไม้หรือสระมันบ่ตรงบ่ตัดกั๋นก็อนุโลมนะครับ อนุโลมหื้อมีบูรณะกำศัพท์ได้นะครับ ก็เอาหื้อมันหน้าต๋ามันออกแบบไทยๆ หน่อยนะ แต่เวลาอ่านนั้นท่านจะต้องฮู้ว่านะครับ ท่านจะต้องฮู้ว่าไอ้อักษรเหล่านั้นเป๋นอักษรล้านนานะครับ อย่างเช่นตั๋วเนี้ยนะครับ หันก่อ เอาตั๋วปอปาเนี่ย มาเทียบเป๋นตั๋วปะ ตั๋วปะเนี่ยนะครับ หันก่อ เอาตั๋วปอปาเนี่ย ท่านจะต้องรู้ว่าไอ้ตั๋วนี้มันคือตั๋วปะนะครับ เนี่ยตั๋วปะนะครับ เวลาอ่านต้องอ่านเป๋นภาษาล้านนานะครับ เฮามาดูเลยนะ เฮามาเทียบเลยนะครับ ตั๋วปะนะครับ ตั๋วละโฮงนะครับ ตั๋วละโฮงก็เอาตั๋วละนี่แหละครับมาเทียบ หันก่อ ตั๋วละนะ ปะละโฮงนะครับ ปะละโฮงนะครับ อันมันเปิ้นบ่มีสระอะนะครับ เฮาก็ใส่หื้อเปิ้นสักหน่อยนะ ปะนะ ภาษาล้านนาเปิ้นบ่จ๋ำเป๋นจะต้องใส่นะครับ หันก่อ บ่จ๋ำเป๋นต้องใส่นะ อย่างเหมือนไอ้ไม้สองน้อยเนี่ย เนี่ย เดิมๆ เปิ้นก็บ่มีครับ เวลาสมัยใหม่ก็เอามาใส่ เพื่อมันบ่กั๋วมันบ่สับสนนะ พะโยนะครับ โย ไม้โก๋ สระโอนะครับ หันก่อ โยนะครับ ตั๋วยะนะครับ ตั๋วยะเนี่ยเฮายืมตั๋วยอยักษ์นะครับ มาเป๋นตั๋วยะนะครับ เปิ้นยืมมา คนเฒ่าโบราณเปิ้นยืมมาตั้งแต่สมัยโบราณแล้วนะครับ ผมบ่ใจ้ได้มาคิดเองนะครับ ถ้าเป๋นตั๋วยะ ตั๋วยะตั๋วนี้นะครับ ตั๋วอยเนี่ยนะครับ ตั๋วยะนี่นะ ตั๋วยะนี่มันออกเสียงยอยักษ์ไทยนะครับ เนี่ย อันนี้ออกเสียงยอยักษ์ไทยนะครับ อันนี้มันจะต้องเขียนเป๋นอยนะครับ เนี่ย เนี่ยหันก่อ อันนี้มันจะต้องออกเสียงโยนะครับ โยนะครับ หันก่อ โย ตั๋วนี้มันจะต้องเขียนว่าอย่างอี้นะครับ หันก่อ หันก่อ เนี่ยอ่านว่าโยนะครับ หันก่อ อยเนี่ยนะครับ หันก่อ เวลาปริวรรตมาจะต้องเขียนอย่างอี้นะครับ โยนะครับ โยนะครับ อันนี้มันโยนะครับ พะโยนะครับ อันนี้โย อันนี้โยนะครับ อันนี้โยนะครับ หันก่อ ท่านก็ไปศึกษาหื้อดีนะครับ ก๋านปริวรรตตี้เฮาต้องปริวรรตมาต๋ามนั้นนะครับ ถ้าเฮาเขียนเป๋นก้า ไอ้นี่ ไอ้ตั๋วยะหางยาว เฮามาเขียนแค่นี้นะครับ หันก่อ เฮามาเขียนแค่นี้ มันก็เหมือนตั๋วหน้าเนี่ย มันก็อ่านโยนะครับ หันก่อ เนี่ย หันก่อ ท่าน มันจะต้องเขียนอยนะครับ มันจะต้องเขียน จ๋ำเป๋นจะต้องเขียนอยนะครับ ตั๋วยะนี่นะครับ ถ้ามันจะไปอ่านเสียงยอเนี่ยครับ เปิ้น คนเฒ่าเปิ้นยืมมาแล้วนะครับ ยืมยอยักษ์เนี่ยมาเป๋นตั๋วยอนะครับ อันท่านก็โปรดไปพิจารณากั๋นนะครับ จะบ่หื้อมันสับสนนะครับ บ่หื้อสับสนนะครับ ปะ พะโยนะครับ พะโย ตั๋วยะกับตั๋วยะมันก็อธิบายไปแล้วนะครับ พะโย พะโย จะนะครับ ตั๋วยืมจะเนี่ย ตั๋วชอช้างนะครับ ยืมตั๋วชอช้างมาเขียนนะครับ ตั๋วหางนะนะครับ หางนะกับนอหนูนะครับ หันก่อ ไม้สองน้อยนี่มันแสดงว่ามันเป๋นสองพยางค์นี่บ่ได้นะครับ เฮาเอามาตั๋วแล้วครับ ใส่ไม้กะเปิ้นหน่อยนะครับ ได้แล้วหันก่อ ได้แล้วหันก่อ แบบตี้สองนะ พะโยจะนะนะครับ พะโยจะนะ อ่านว่าพะโยจะนะนะครับ หันก่อ อันแบบตี้สองแล้วครับ อันแบบตี้สองนี่มันเขียนล้อเลียนกับบาลีนะครับ พะโย ไม้โก๋บาลีนะครับ พะโย ปะนะครับ ปะโยนะครับ ปะนะครับ ตั๋วปอนะครับ โยนะครับ ก็ไม้โก๋นะครับ สระโอนะครับ โยนะครับ ผะโย เฮา ผะโย เฮาก็ ถ้าเป๋นบาลีเปิ้นบ่ใส่สระอะนะครับ อันนี้เฮากั๋วมันจะ กั๋วมันจะสับสน แล้วก็เฮาใส่หื้อเปิ้นหน่อยนะครับ ปะโยนะครับ ปะ ปะโย จะนะนะครับ ตั๋วจะนะครับ ตั๋วจะกับตั๋วนะ หันก่อ ตั๋วจะนะครับ ปะโยจะนะนะครับ จะ ใส่สระอาไว้หน่อยนะครับ หันก่อ ปะโยจะนะนะครับ มันต้อง มันจะสับสนบ่ได้นะครับ เฮาได้ละ ได้ละนะ หันก่อ เฮาได้ละนะ ได้ละ แบบตี้สองนี่เฮาได้ละ อันแรกอ่านว่า ผะโยจะนะนะครับ ผะโยจะนะนะครับ อันหลังก็อ่านว่า ปะโยจะนะนะ ต้านจะเอาปะหรือผะนะครับ มันก็สุดแล้วแต่นะครับ สุดแล้วแต่นะครับ สุดแล้วแต่ชอบนะครับ เพราะว่ามันอย่างว่ามัน ล้านนาเฮามันก็มีหลายตี้นะครับ เปิ้นก็เขียนแตกต่างกั๋นไปนะครับ เฮามันก็ ขอหื้อมันอ่านออกนะครับ ล้านนาน่ะ มัน ขอหื้อมันอ่านออกได้ต๋ามหลักก๋านของภาษาล้านนานะครับ ทีนี้เฮามาอู้เถิงแบบสามแล้วครับ แบบสามนั้นนะ หลักก๋านมันจะเหมือนแบบสองนะครับ มันบ่เหมือนแบบสองนะครับ แบบสองนั้นเปิ้น แบบสองนั้นเปิ้นเทียบเอา แล้วก็เอาภาษาไทย อักษรไทยเนี่ยมาเทียบเอานะครับ มาเทียบเป๋นภาษาล้านนาเนี่ย แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ ก็บางครั้ง ไม้หรือสระมันบ่เหมือนกั๋นนะ ก็เอาไทยเป๋นหลักนะครับ หันก่อ ก็เขียนกั๋นไปนะครับ อนุโลม หื้อมีบูรณะกำศัพท์ได้นะครับ หันก่อ ก็ต้องเขียนไปต๋ามนั้นนะครับ เปิ้นหลักก๋านเปิ้นวางไว้อยู่แล้วนะ สำหรับแบบตี้สามนั้นน่ะ เปิ้นบอกหื้อว่าฟังเอานะครับ ฟังเอาเสียงล้านนาตี้เปล่งออกมาเนี่ย ก็คือเสียงกำอู้นั่นแหละครับ เอาอู้ออกมาอย่างใดก็เขียนอย่างนั้นนะครับ เอาภาษาไทยเขียนอย่างนั้นนะครับ ยกเว้นไอ้ตั๋ว ในส่วนของผมนี่นะครับ ยกเว้นตั๋วตี้เป๋นเสียงโทพิเศษหรือโทเมืองเนี่ยนะครับ ผมจะเอาจุดประดับไว้นะครับ วัดพระสิงห์เปิ้นฮ้องว่าตี๋เพี้ยนนะครับ เปิ้นจะใจ๊ตั๋วเอียงนะครับ วัดพระสิงห์เจียงใหม่นะครับ เอา เฮาฟังเลยนะครับ ตั๋วแรก ผะโยจะนะนะครับ อันนี้มันผะโยแล้วยัง อันนี้มันอ่าน คนไทยเปิ้นอ่านว่าประนะครับ ประโยชนะนะครับ ประโยนะครับ ผะโย มันจะต้องเอาตั๋วผอผึ้งนะครับ มาเขียนนะครับ ตั๋วเนี้ย อันนี้ผะยัง คนไทยเปิ้นอ่านว่าผะนะครับ เป๋นเสียงเอก หันก่อ ผะแล้วยัง ผะ ใส่ไม้จัตวาเปิ้นเนี่ยก่ะ เนี่ยหันก่อ ผะแล้วยัง ผะ ได้แล้วหันก่อ ผะโย อันนี้โยได้แล้วยัง โทษที ผะโยนะ ผะโยนะครับ ตั๋วนี้ก็อนุโลมนะครับ หื้อออกเสียงยอยักษ์ล้านนานะครับ โยนะครับ โย จะนะนะครับ อันนี้มันชะนะครับ ชะนะนะครับ ต้องเอาจอจานมาเขียนนะครับ จะนะครับ อันนี้มันจะ จะแล้วยัง อันนี้มันจะนะครับ เสียงเอกนะครับ ตั๋วจะก็ใส่ไม้ตีเปิ้นนะครับ มันจะเสียงตีนะครับ หันก่อ อันนี้ได้แล้วยัง ผะโยจะนะ หันก่อ ตรงกั๋นก่อ อันนี้ผะโยจะนะ ตรงกั๋นแล้วหันก่อ ตรงแล้ว ได้แล้วหันก่อ ผะโยจะนะ หันก่อ อันตั๋วนี้เหรอ อันนี้มันปะโยจะนะนะครับ อันตี้สองนี่อ่านว่าปะโยจะนะ ปะเนี่ย อันนี้มันปะยัง อันคนไทยเปิ้นออกเสียงเอกนะครับ ใส่สระอะเนี่ย เปิ้นอ่านว่าปะนะครับ เพราะฉะนั้นเฮาก็ใส่ไม้จัตวาเปิ้นเหียนะครับ อย่างเงี้ย ปะยัง ปะ ได้แล้วนะ ปะโยนะครับ อันนี้เหรอ อันนี้ก็อ่านชะนะเหมือนกั๋นนะ ก็ใส่จอจานเปิ้นนะครับ จอจานนะครับ ใส่ไม้ตีนะครับ หันก่อ หันก่อ ปะโยจะนะ นะฮะ ได้แล้วหันก่อ ปะโยจะนะ ตั๋วยอยักษ์ตั๋วเดียวนี่คืออ่านตั๋วยอนะครับ เปิ้นเทียบมาตั้งแต่โบราณแล้วนะครับ ผะโย จะนะนะครับ รูตั๋วตี้สองอ่านว่า ปะโยจะนะนะ หันก่อ อันแบบตี้สองลอ อันแบบตี้สองนี้ต้องใจ๊หลักก๋านภาษาล้านนาอ่านนะครับ ถ้าบ่อั้นต้านจะอ่านผิดเพี้ยนสำเนียงนะครับ อย่างเช่นอย่างเงี้ย ถ้าจะอ่านปละนะมันบ่ได้นะครับ ต้องใจ๊หลักก๋านภาษาล้านนา ต้องว่าตั๋วนี้ตั๋วปะละโฮงนะครับ ปะละโฮงเนี่ยมันต้องอ่านเป๋นตั๋วถัดไปก็คือตั๋วพะนะครับ หันก่อ พะนะ โยเนี่ย โยแล้วนะครับ ตั๋วอันนี้มันตั๋วจะนะครับ หันก่อ อันนี้มันตั๋วจะ ต้องนึกว่าเป๋นตั๋วจะ บ่ใจ้ชอช้างนะครับ ตั๋วจะนะครับ จะนะ พะโยจะนะนะ หันก่อ อันนี้มันตั๋วปะนะครับ มันตึงอ่านออกเสียงจัตวาอยู่แล้วนะครับ ต๋ามสำเนียงไตยวนเจียงใหม่นะครับ ปะโย ปะโย จะ อันนี้จะ นะ หันก่อ ปะโยจะนะ หันก่อ อันภาษาล้านนาดั้งเดิมเปิ้นก็เขียนกั๋นอย่างอี้นะครับ ได้หลายแบบนะครับ แต่ขอหื้ออ่านเป๋นเสียงออกมาก็แล้วกั๋นนะครับ อ่านว่า พะโยจะนะ พะโยจะนะนะครับ อันนี้อ่านว่า ปะโยจะนะนะครับ ปะโยจะนะ หันก่อ เนี่ย ต้านก็เอาไปศึกษานะครับ ภาษาล้านนานะมันเขียนได้หลายแบบนะครับ เพราะฉะนั้นต้านจะต้องไปสนใจ๋หื้อดีนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ